హలో వెల్కమ్ బ్యాక్ టు మై ఛానల్ హర్మైన్ సూపర్ రెసిపీస్. ఈ రోజు నేను మటన్ ఫ్రై చేస్తున్నాను. ఏమేం ప్రాసెస్ కావాలో చూద్దాం. ప్యాన్ హీట్ అయింది. నేను ముందుగా ఆయిల్ వేస్తున్నాను. చూడండి, 1 స్పూను. చూడండి, ఆయిల్ హీట్ అయింది. ఇప్పుడు ఆనియన్ వేస్తున్నాను. 4 చాప్ చేసి పెట్టుకున్నాను సన్నగా. అలాగే పచ్చిమిరపకాయలు 4 చాప్ చేసి పెట్టుకున్నాను, అదే వేస్తున్నాను. చూడండి, ఇప్పుడు ఆనియన్ అంతా ఫ్రై అయింది. ఇప్పుడు అలాగే అల్లం వెల్లుల్లి పేస్ట్, కొత్తిమీర 3 ఇది మిక్సీ పెట్టినాను. అల్లం వెల్లుల్లి పేస్ట్ 1 స్పూన్ వేస్తున్నాను, 1.5 స్పూను. ఇది పచ్చి వాసన పోయే వరకు ఫ్రై చేసుకోవాలా. అలాగే 2 టమాటాలు పెద్దవి చాప్ చేసి పెట్టుకున్నాను. 2 టమాటాలు వేస్తున్నాను. ఇప్పుడు ఇది ఫ్రై సాస్. చూడండి, 1 స్పూను గరం మసాలా, 1 స్పూను రెడ్ చిల్లీ పౌడరు, 1 స్పూను మటన్ మసాలా, కొద్ది 1/2 స్పూను దాల్చిన చెక్క పౌడరు, 1/2 స్పూను పసుపు పొడి, 1/2 స్పూను సాల్ట్. ఎందుకంటే మటన్లో వేసింటాం కదా, చూసుకొని తగ్గట్టుగా వేసుకోవాలి. ఇప్పుడు ఈ ఫ్రై సాస్ మసాలా నేను యాడ్ చేస్తున్నాను. చక్కగా మిక్స్ చేసి 2 నిమిషాలు ఇది మెత్తగా ఉడికినిస్తాం. మసాలా అంతా పచ్చి వాసన పోయే వరకును మూత పెట్టేసి 2 నిమిషాలు మధ్యలో తిప్పుతా మిక్స్ చేస్తా మాడిపోయే ఛాన్స్ ఉంటుంది. మధ్యలో అలాగే ఇటు మిక్స్ చేస్తూ ఉండాలి. మూత పెట్టేసి 1 నిమిషము ఉడికిస్తాం. చూడండి, నేను మటన్ ముదురుగా ఉంది అని 3-4 సీటీలకి బాయిల్ చేసి పెట్టుకున్నాను. ఇప్పుడు మసాలా అంతా ఫ్రై అయింది. చూడండి, ఇప్పుడు మసాలా అంతా చక్కగా ఇది ఉడికింది. ఇప్పుడు మటన్ వేసేస్తాం. చూడండి, చక్కగా మిక్సీ చేసి నాన్లా కానీ చపాతీలా కానీ బగారా రైస్, వైట్ రైస్ ఏమట్లా తిన్నాను. చక్కగా సూపర్గా ఉంటుందండి మటన్ కర్రీ. పెద్దోళ్ళు చిన్నోళ్ళు అంతా చిన్నది చాలా ఇష్టంగా తింటారు. చక్కగా ఇప్పుడు మిక్సీ చేసినాను. 1 నిమిషము ఉడికినిస్తాం. చూడండి, ఇప్పుడు చక్కగా ఉడికింది. 1 నిమిషం అయిపోయింది. అలాగే కొత్తిమీర కొద్దిగా వేసి డెకరేషన్కి వేసి, ఇప్పుడు ఎందుకంటే అల్లం వెల్లుల్లి పేస్ట్లో నేను వేసినాం కదా, అందుకే ఇది ఆప్షనల్ అండి. ఇది ఇప్పుడు గ్యాస్ ఆఫ్ చేసేస్తాం. చూడండి, మటన్ కర్రీ ఫ్రై రెడీ అయ్యింది. మీ ఇంట్లో చేసి ఎలా కుదురుతుందో నా కామెంట్ బాక్స్లో కామెంట్ పెట్టండి. లైక్ చేయండి, షేర్ చేయండి. అలాగే కొత్త వాళ్ళు ఎవరన్నా చూస్తుంటే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.